오늘 제가 맡은 사건은 바로 코피 스니퍼 연속 방문 사건입니다. 범인은 이 안에 있어. 사건 현장은 마치 탐정사무소 같군요. 이런 분위기라면 범인도 아주 지능적이겠어요. 일단 공범으로 의심되는 디저트들부터 확보. 이 비주얼, 유죄가 확실합니다. 그리고 드디어 마주한 두 명의 유력한 용의자. 밀크티와 커피. 한 입 마셔보자마자 깨달았죠. 아, 이건 상습범이구나. 자꾸 생각나게 만드는 맛이에요. 결국 저도 이 사건에 휘말리고 말았습니다. 여러분도 코피 스니퍼의 매력에 빠져보세요.